హలో ఎవ్రీవన్, ఈ వీడియోలో కనిపిస్తున్న మొక్క ఏంటో తెలుసా అండి? ఇది సొలానియం వర్జీనియం లేదా పాయిజన్ బెర్రీ అంటారు. అసలు దీని ఔషధ గుణాలు ఏంటి, దీని ఆకు మీద ముళ్ళు ఎందుకు ఉన్నాయి అనే విషయానికి వస్తే, మన ఆయుర్వేదంలో పలు రకాల ఆరోగ్య ప్రయోజనాలకు ఉపయోగపడుతుందండి. జలుబు, దగ్గు వంటి నివారణలకు, అంతేకాకుండా చర్మ సమస్యలకు ఉపయోగపడుతుంది. అంతేకాకుండా విషాలు ఏమైనా ఉంటే అవి తొలగించడానికి కూడా బాగా సహాయపడుతుందండి. ఈ ఆకు పైన ముళ్ళు ఎందుకు ఉన్నాయి అనే విషయానికి వస్తే, ఈ ఆకులో పాయిజన్ బెర్రీ అని ఎందుకు వచ్చింది అనేదంటే, ఈ ఆకు లోపల విషపూరితమైన పదార్థాలు ఉంటాయండి. సో ఈ ఆకుని ఎటువంటి పశువులు కానీ మేకలు కానీ తినకుండా ఇలా రక్షణ కోసం అనేది అభివృద్ధి చెందింది.